숙을 하는 현장 확인을 한번 해보도록 하겠습니다. 어디 끌라 한번 숯뚜껑을, 아이고 뜨거워지고 있네. 곧 있으면 끓겠습니다. 이거. 자, 이렇게 형님께서 직접 닭백숙을 요리하고 있습니다. 뭐 요리라고 말할 건 없지만 요리는 요리지 그래. 요리지. 하여튼 불을 떼서 정성을 들이니까 하여튼 형님 요리랍니다. 하여튼 자, 이거 불 떼는 게 쉬운 것 같아도 아무나 못해요. 이거 경력 한 50년을 자랑하고 있습니다. 형님이 이거 불 떼는 거. 아이고. 그럼 잠시 후 시식을 하는 걸 보도록 하겠습니다.